금지되고 있으니 국민 여러분의 협조를 부탁드립니다. 선절 금지. 이런 게 얼마나 중요한가요? 지금 열차가 지나가고 있는 이 임진강철교는 원래 상하행 2개 교량이 있었는데 전쟁 시 폭격으로 모두 파괴된 이후 전쟁 포로의 송환을 위해 지금 지나고 있는 이 철교만 복구했다고 합니다. 우측으로 보이는 철교의 기둥은 당시의 폭격 상태를 그대로 말해주고 있습니다. Now we are entering civilian access control line, so you're not allowed to take a picture.